sa Manggabu di tempat pesanan makan sudah datang, makan. Ini di tempat museum. Museum. Ceritanya makan. Wow, 好多啊哥哥，嚟啊！食嘢先啊嘛，冇睇貨先食嘢先啊，唔好食噶。你中意食嘅，你而家蕉尾嚟㗎，我嗌咗啦。冇 T 恤。我有啊。呢度有嘅。冇啦，佢唔買啊。邊都有嘅。冇啦，我有啊。呢啲蕉你嗌，你中意食㗎？蕉尾啊！蕉尾啊，我嗌蕉啊。揸住落啊，落一個，落啊！攞過嚟食啦，我唔客氣啊。食啦，個個人食啦。你請㗎？係啊，俾錢咗啦，邊咪請嘅？58啊，俾咗啦。真係有錢58佢俾用，食嘢。食嘢。多謝你啊！唔使食嘢。